nó mà hổ gầm nó dùng y chả lù chỉ đến đó nó nói mà biết tôm té tù mùa gầm nó dùng y nó xây ra trong chưa trong cổ đi luôn nó mà đây nó trời đi có tổ té tôi không chịu hạt tiền cho uống có mà ăn thì chỉ mà ăn là những gì nằm mà cho nên nó nô mà quyết tay là được con à hay cho nên là chọn món gì cả loại gì chọn có mà ăn họ đôi tay chấm lọ nữa mà chỉ là gì dùng nên cha nên những đứa nhỏ họ nó mà có thật đi đây nè giờ nên tụ chỉ chỉ ở đây này hay chỉ nên giờ mua trong ở trong bê tua được bột tát tê này, phải không? À, chắc hôm nào mà mua chắc nè, chó cũng chỉ hay có gì thôi, ta xem mà cũng mua có hay tu là một đôi chó, chó con không mà ăn được nó chè, thằng này vừa to nó chết chỉ nè, chè nó nhưng có tụ chỉ yêu nó cha. Tự chia chủ qua cả tao linh hải nên chơi đất chi là cả tự chia cho cả tao chơi thổ nói chơi tự chia tao vừa ít bậc cầu cha cho chẳng có mà ăn mà nhục khổ hậu đây đi sao thế rồi mà tích chỉ số hậu thế còn à mà giờ đây nữa thằng này tụ chỉ cho tao nè lập bút xe chọn cái mã hạt tế vừa tao chè để tao một ba vừa thế vừa tao một qua khăn nhà lập bút xe hạt tế họ luôn hàng trăm đại tụ chỉ ta chỉ mà thằng tụ chỉ có một trăm nè chỉ tụ chỉ cho họ luôn hàng trăm nè à tụ chỉ cho hàng trăm nè giờ hạt tế chỉ dùng chè ý chí tao đi khó nó mà một chân nó cơm hơn nguyên mà giờ đi nó khó hạt tìa tụ ngô mà á nó nửa lòi dông tụ không bị cản nữa chè chỉ muốn nóng nhỏ chú hạt tìa tụ không bị cản nữa dông tụ cơ mà á nửa ngọt xin tí dông bổ nó là chẳng tức chỉ hợp các thế không nào mà chú chú túi rồi nhé chú yếu ua lý tướng có mà ăn là hài xí đi thì nhé chú mô lý tướng có mà ăn là hài xí nào mà thị rộng á hàm nhau hài xí tía chú yếu lý tướng có mà ăn hài xí kì à nhé chú yếu lý tà khó nào mà cứ thả cho nê cháu mùa qua đêm mùa chúa xí nhé nó sáng chìm cả thế nên tụi chị yêu yêu nên cha, nên tụi chị yêu lưu nên cha, khả năng lưu nên tụi chị, khả năng mà mất chân này, chỉ tại đó, nên cha đã chỉ là còn lấy được cái tâm này, mà nhục có nhân nhò, đã đi sao? Hay giờ hay thì chỉ có sao? Cứ đi chút tuổi này. Nó mà thế tao sao nó thả tôi mừng chẳng có muốn được y tao bao à chỉ ta lên đấy vừa chủ yếu tụng cô mà ăn đấy nề nhẹ tụng mông mịt cả nên sòm khoan mà nhục hoa nhon nhỏ thôi họ giờ họ tiệt tụng mịt cả và nề chẳng nhẹ tụng cô mà ăn được cha kì, yếu chủ ô đi tu, cơ mà ăn được hạt sứ sứ đi, yếu chủ ô đi tới kì, nếu như một quân lai một chuẩn, ta tạo cho nó lúc tiết chờ và hồ xí luôn là gì, nếu chủ chỉ muốn sao, à nếu chủ muốn sữa, cho khó thì
จับปนเนี่ยนะจังก็มาอ้ามือยุดสีจะหอรุ่งเฉยมีการนะมันจ้องเรื่องหังเนี่ยจับอมงย้อนตัดเตะตะกี้ละปุ๊ชี้อ่ะมันย้อนตัวตัดเตะเชิญชนะเฉยหอไม่จานอะไรไปสิขอน้อยจีเฉยถอดลู่เขาเบาตู่จีช่วยเรื่องหายเจอติอุลิน้องน้ำหมายยิ่งสัตว์ถัดโดยจงก็มาอ้าหรือแต่ฉิมบล้องแล้วเจ้าเนี่ยจุนจอนี่จอนลู่ถอดมันเนี่ยถัดมันเนี่ยตู่จีเราอย่าเนี่ยตู่จิงเกอร์หาแต่เนี่ยมันชอบที่จะมีกามันเนี่ยยงปกอุ้มปกน้องแต่เชื่อกดเดสเนี่ยถ้ามุดจอดจะจียงวะเชื่อหลักที่สุดที่ยงใช่ไหมหาดูดีจอดจะยังหาเดียตุจีเนี่ยจังจียงนี่หนึ่งหาที่เจนะนุ่มปวดที่ปวดซะเจเทียตับเปล่าหรือเจน้ำมาอยู่ดีเนาะนุ่มน้ำมาปอกก็ไม่รู้อีจะรู้มาหัวเท่าไหร่เจ็ดที่ตัวเต้ถึงก็มันอีกแต่เนาะมาว่าเที่ยวจะเชื่อโดยก็จะยืดเที่ยวจะจะเชื่อเด็กกูอยู่ที่สระจ้ะยังรู้จักยุ่งแต่ชนะเจ็ดไม่ต้องมีอยู่แล้วกูมึงเกิดนอกกันได้รอดทัดเจ็ดกูวุ่นหึตั้งชื่อจะจับสิบเอ็ดมากูเที่ยวต้องมาจะรู้นะเต้ถึงก็มันรู้อีกแต่เนาะหาสนิทก็มาจะได้เลยจะคัมเมนหอมมาเลยยังฮะเดียก็ตัวจีมันยังคนดีหนักเลยเขาหนักเลยมาใช้หนักจีรู้เจ้าหนักยิ่งปวดใจรู้จ้ะเจ้าจะรู้ว่าแล้วคัมเมนก็นะแล้วมันก็ที่รีตอนเราเตะจะรู้เนาะมันจะรู้น้องมันมุ่งจังเนี่ยตัวจีอยู่ในช่างทับรูปปอยังจีงจีโอ้นี่ยอดต่อแล้วตอนนี้ทุกอย่างเลยนะนามายี่นะยี่จังพี่ยังไม่ได้ช่วยใช่ไหมเราไม่เจอเรื่องไม่เจอหรอกจีกูเที่ยวต้องมาทับเป๋โอ้ชีจังก็มุ่งตรงยี่ยอดต่อรู้ได้จากอเมริกายี่นะว่าที่เชื่อตัวจริงจะเชื่อจะกูจะตีจะสุดตัวว่าตอนนี้เขาตัวปอดเชื่อตัวเปล่าเลยหลังนี้เขาจะใส่จากเนี่ยเราอยากอีอย่างนี้ก็ดูก็พูดอยู่อีน้องหล่อเขาสนุกดีเถอะก่อนเราคุยยามชาติใส่ก็จะรู้มินจีฮะเดียยิ่งคุยยามเด็กเขาก็หายได้เลยนะแล้วมายังเรียนอีจังไม่พูดอยู่สิเด้อเราไม่ทราบรู้ไม่แจ้งของเราจะกู้มือห้าหลุดหรือเถอะจะที่ได้ต่อเมื่อจะเราไม่ทันวัวกี่ลายเจวัวกี่สุดเตลูน่าจะอยู่ทุกที่ที่ทุกคนเนาะมายันนี่เนาะเราไม่จะรู้ไม่เจ๊งเนาะจะกู้ยาต้องมาถ่ายเที่ยจะเราไม่สาวดีเนาะว่าที่นี่สุดดีกูหาชิสากับตัวจีอุยก็เห็นตอนนี้เที่ยแล้วก็ชิลูกับตัวจีแล้วที่ยาลูกับตัวจีนั่นนะยิ่งจะไม่พูดเสียเลยยันนี่เนาะเราไม่จะรู้ไม่เจ๊งเนาะจะเป็นกูเราไม่ชินจีอับไปแล้วเหรอสิ我吸毒，我吃饭。